ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ปรมราชินี อัคคาสุทิตาวหายสัสสินี ทัสสามินทาภูปาลัสสาวิรภูตาภิพัลลภา ปุญญาธิการสัมปันนา สิริสัมปัตติสังยุตตา วินีตัตตาสุวิกันตา สภากัปปะวิลาสินี นานาวิธิมหิ ภายัตตาจะปุญญาติวินยัณุภา สังวิธาเนจะอุกกัฏฐา ปาคุญเยนะสมัปปิตา สัมมาสุภาวิตารักขา ปรเมนทังคารักขิกา ทัลลหาปฏิสุสังยุตตา ปฏิปตาวิเลสโต ละสีวาโอสถิมัชเช สพพเทวาวิโรจติ รัตนัตตยานุภาเวนะ อัคคัญญาปุญญเตชะสา สุทิตาริราชินีเศรษฐา สุทธาวิมลาลักขณา อายุอาทิหิธัมเมหิ อุตตริมปิปวัตถตุ สัพพาสิริจะภิญโญโส สัพพานิมังคลานิจะ สัพพากิตติจะภิญโญโส สังวัตตันตุอภิคันนัง ตัสสาเตชานุภาโวจา อุราละโตปวัตตตุ สัพเพมหิทธิกาเทวา อภิปาเลนตุนังสัทธา ภวัตตุสัพพมังคลัง รักขันตุสัพพเทวตา สัพพพุทธานุภาเวนะ สัทธาโสตถีภวันตุเต ภวัตตุสัพพมังคลัง รักขันตุสัพพเทวตา สัพพธัมมานุภาเวนะ สัทธาโสตถีภวันตุเต ภวัตตุสัพพมังคลัง รักขันตุสัพพเทวตา สัพพสังฆานุภาเวนะ สัทธาโสตถีภวันตุเต ด้วยคำสัตย์ขอถวายพระพร กรมอุตุได้ประกาศตักเตือนอยู่เสมอว่า ระวังระยะนี้ ฟ้าฝน ลูกเห็บ ลมกาจะเกิดขึ้นได้ ก็ต้องระมัดระวัง นับตั้งแต่ตะวามาถึงปัจจุบัน ตี้วัดหนองตองและใกล้เคียง ตะวาต๋อนบ่ายๆ ก็มีฝนลงหน่อย ฝนตกลง แต่อากาศก็ยังอบอ้าวอยู่ อุณหภูมิตะวาสูงสุด 39 ปัจจุบันบ่าเดี่ยวนี้ 21 องศา ป้อแม่ปี้น้องญาติโยม ก้ายเห็ดถอบหรือยัง โอ้ ปี๋นี้เห็ดถอบนักเนาะ แต่เห็ดถอบนักแต๊ๆ ก็เรียกว่าได้ฉันทุกวันนะ แต่มันเป๋นนาไฮ่โฮ่งดูเนาะ ลูกศิษย์ลูกหาเอามาอื้อพ่อง ญาติโยมมาถวายขันข้าวพ่อง ญาติปี้น้องซื้อมาต้มพ่อง คั่วพ่อง แก๋งพ่อง ห่อนึ่งพ่อง ห่อนึ่งก็ลำเหมือนกั๋นเว้ยเนาะ แต่ออกใหม่ๆ ลิตรเป๋น 400-500 บ่าเดี่ยวเหลือ 80-90 ลดลง ลดลง ก็มันของปี๋ไหนก็ได้กิ๋นอี่เตื้องเนาะ ถ้าบ่ได้เอาในกระป๋องมาอี้นะ มันก็ดีธรรมชาติเนี่ย ก็ทำหื้อปี้น้องจาวบ้าน ตี้เปิ้นเซาะแสวงหา เข้าป่าเข้าดอย ไปขุดไปเคาะ เอาเห็ดถอบออกมาขาย ก็มีคนไปฮับ เอามาขายแถม หมู่นั้นฮับ ขายต่อแถม กิ๋นคนน้อยคนน้อย กึ๊ดเถิงสมัยก่อนเมื่ออยู่บ้านอ้อย ตำบลห้วยทราย อำเภอแม่ริม ญาติโยม ตังหลังวัดมันจะมีบ้านคนหรอ มีก้าไม้ตึงไม้เหียง มีต้นไม้ เป๋นละอ่อนไปตวยแม่เขา ไปเซาะเห็ดถอบนะ ขึ้นไปหลังวัดนะ กำเดียวนะ นึ่งแตกออกมา ปะต๊ะ เอาไม้ขอเคาะๆ เนี่ยนะ กำเดียวก็ได้เป๋นกอบอะ แบบปี๋นั้นมันออกนักแต๊ๆ นะ เอาเป๋นละเอกละอ่อนนี่ เยียะบ่ละ ทำบ่ละ นะ อันใดจะมีกิ๋นมีใจ๊ ก็ต้องดิ้นรนฐานะได้เป๋นลูก แม่ไปตางใดก็ตวยก้นไปตางนั้น เวลาไปโฮงเฮียนก็ไปเฮียนหนังสือเหีย เลิกมาก็จ้วยป้อจ้วยแม่เยียะก๋านเยียะงานเหีย เพราะฐานะตางบ้านก็บ่ค่อยดี ก็เรียกว่าเลี้ยงลูกหลายเนาะ ป้อแม่ก็อดทน ทำทุกอย่างเปื้อลูกเปื้อเต้า มีอันเตื้อนึ่ง อันนี้อู้ฟัง ห้ามศรัทธาอู้คนอื่นนะ น้ำเหมืองมันแห้ง เปิ้นฮ้องว่าเหมืองหลวง ก่อนตางก่อนตี้จะไปเถิงบ้านอ้อยนะ น้ำเหมืองมันแห้ง เอาจาวบ้านจาวจองเปิ้นไปเซาะปูเซาะป๋ากั๋นเนาะ อั้นก็เป๋นละอ่อนน้อยอยู่ อยู่จั๊น ป. 3 ป. 4 เนี่ย ล่นไปเซาะป๋าตวยเปิ้น มีต้นไม้ต้นนึ่งจื้อว่าไม้ตุ้ม ฮากมันเนี่ย มันอยู่ตะฝั่งแม่น้ำหรอก มันตี้จะซอนไปซอนมา เอาก็ตวยจาวบ้านกับเปิ้นเซาะป๋ากั๋น งมตี้หั้น งมตี้นี่ อันตี้ฮากไม้ตุ้มเนี่ย ปะเต้า มานึ่งเซาะกั๋นขนาดอะ สมัยเป๋นละอ่อนนะ เด็กชายบุญทันเนี่ย มาหันป๋าเหลมตวง ไปขำตี้ฮากไม้ตุ้มนั่นน่ะ กั๋วเปิ้นหันตวย เอาขี้เปอะเข้าโมะไว้ล่ะ เปอะโมะจ๋ำไว้ เปิ้นไปเรียบร้อยก็ล่นจากหั้นมาบ้าน อี่แม่ อี่แม่ อ้ายปะป๋าเหลมตี้ไม้ตุ้ม แม่ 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 วิ่งจากปู๊นมาบ้านนี่เป๋นกิโลป๋ายนะ ป้อก็จ๋ำแม่ แป๊ะ แม่ผ่อตวยมาลอ ตังใดก่ะ แม่ก็เปียกคองไปตวย อาตมาก็ตวยก้น แม่ แม่ต้มเนาะ แม่เนาะ ต้มเนาะ แม่เนาะ แม่ตึงบ่ว่าใยสักอย่าง ตวยไปนะ จ๋นเถิงต้มเนาะ แม่เนาะ เถิงต้นไม้ตุ้ม จ๋ำได้ หมายต๋าไว้ คดเอาขี้เปอะออก โอ้ มีหั้นอยู่กับป๋าเหลมตั๋วนั้น จ้วยแม่ยับใส่ข้อง ตั๋วเบ้อเริ่ม ต๋าเบ้าแดงนั่นน่ะ แม่แก๋งเนาะ แม่แก๋งเนาะ แม่ตึงบ่ว่าใยสักอย่าง มาเถิงบ้านอี่ป้อว่าใย แม่มัน ข้าวสารมีมา มีมาเน่อ ฮ่อ บ่าอ้ายน้ำต๋าปังปึกปึกปึก แม่ก็เอาป๋าเหลมตั๋วนั้นไปแลกข้าวสารได้แข่ง ลวดซื้อไข่เป็ดมาแก่น สองแก่น จ๋ำได้ ป้อก็ต้มไข่เป็ดนะ แกะไข่เป็ดสองแก่นใส่ถ้วย ป้ออี่แม่ อาตมาและน้องถัดแหมคน มันมีเก้าคนลอ ปี้น้องเดียวกั๋น 11 ตึงป้ออี่แม่ จ๋ำบ่าแลดแหละเนาะ สมัยนั้นมันก็ตึงตุ๊กข์ยากอับจ๋น เหลือสี่ห้าหกคน ลูกเต้าของป้อแม่ ก็อิ่มไปอย่างอั้นนะ ในตี้สุดมา เปิ้นก็เอาจ๊อนเนี่ย สับ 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 หยุ่มอันนั้นกับเกลือเขาใส่ หื้อน้องได้กิ๋นได้หยังกั๋น เนี่ย ชีวิตในสมัยก่อน เหลือนี้กั๋นเนาะ เหลือนี้กั๋น ฉะนั้นญาติโยมต้านผู้ฟัง คนเฮาทุกคนเนี่ยจะมีอดีตผ่านมาอย่างอั้นอย่างอี้ แต่ขอเป๋นอดีตตี้ดีนะ อันตี้ชั่วนั้นมันก็มี บ่ว่าใผนะ จะนักจะน้อย ก็หื้อลืมไปเหีย แล้วจะไปเยียะอย่างอั้น เมื่อฮู้ว่ามันบ่ดี ก็บ่ต้องไปเยียะไปทำ ฉะนั้นญาติโยม เรื่องก๋านเซาะว่าหากิ๋น ทำมาหากิ๋นนั้น เอาตั้งอยู่ในความสุจริตธรรมนั่นนะ มันจะปาจีวิตเอาอยู่รอด ปาจีวิตเอาเจริญก้าวหน้าได้นะ ถ้าว่าทำอะหยังคดโกงเปิ้นก็ดี ทุจริตต่อหน้าตี้ก็ดี หยังก็ต๋าม แม้แต่ก๋านกระทำก๋านทำงาน ก๋านก๊าก๋านขาย ก๋านนั้นก๋านนี้ เอาไปคดไปโกงเปิ้น โลภมากลาภมันจะหายเนาะ นี่ก็ขอฝากไว้กับญาติกับโยม ญาติโยมต้านผู้ฟังตังหลาย ในจีวิตของคนเฮานี่ระวังอยู่อย่าง คือกำอู้กำจ๋า ป๋าต๋ายเพราะปาก ป๋าเนี่ยมีจีวิตอยู่ได้ ก็เพราะว่าอาศัยปากเป๋นสิ่งสำคัญ คนเฮาก็เช่นเดียวกั๋น บ่ว่าจะอยู่ทำก๋านทำงานต๋ำแหน่งใด จะอยู่ในวัดเป๋นตุ๊เป๋นเณร จะเป๋นคฤหัสถ์จาวบ้าน อาตมาว่าอยู่ได้ก็เพราะปากนั่นน่ะนะ เพราะปากน่ะ แต่เวลาเดี๋ยวนี้ญาติโยมได้ฟังธรรมะจากตุ๊เจ้าหนองตอง ก็เพราะปาก ถ้ามีปากไปอู้ได้ยะ ยิ่งเป๋นป้อก๊าแม่ขายก็ต้องใจ๊ปาก อู้ม่วนจ๋าหวาน อู้จริง อู้จัง เนี่ย คนก็เจื้อ คนก็หลั่งไหลกั๋นมาซื้อมาหา ไปร้านมันเปาะ ไปบริษัทมันเปาะ ไปตี้ห้างมันเปาะ เนี่ย มันตึงเข้าอู้ดี แล้วก็เปิ้นอู้แต๊ บ่จุบ่ล่าย แต่ทีนี้ถ้ากำอู้กำจ๋าเนี่ย วาจ๋ามันเป๋นสุภาษิต เอี่ยวจุ เอี่ยวหลอก เอี่ยวลวงเปิ้น ด่าเปิ้นนี่นะ ต๋ายกับมันแต๊นะ คนตังหลายว่าจังเง่า เนาะ จัง แล้วไปซื้อของมันนะ ถ้าไปบ้านมันนะ จัง มันอู้บ่ม่วน ขี้เหล้าขวัญ ขี้แจ้ง ขี้ด่า สะปะสะเปด ญาติโยม คนก็บ่เข้าใก้ บางคนปากมันเหม็น ปากมันเหม็นคือปากดุ ปากร้าย ตุ๊เจ้าก็อย่างเดียวกั๋นนะ ถ้าด่าศรัทธาญาติโยมนะ ใผจะไปมาคัดตานขันข้าวเนาะ กูบ่ไปหรอก มันขี้ด่า เนี่ย ตุ๊ตั๋วเนี้ยมันขี้ด่า ตึงบ่ไป ฉะนั้นปากม่วนจ๋าหวาน ปี้น้องฮักแปง ถ้าปากจ๋าแข็ง ปี้น้องจงจัง แต่ว่าป๋าเนี่ยญาติโยม มันต๋ายเพราะว่าความอยากของมัน เพราะมนุษย์ไปล่อลวงมันหรอก สัตว์ใหญ่กิ๋นสัตว์น้อย ใส่เหยื่อตี้เบ็ดอะเนาะ ต๊อ ป๋ามันหันก็บ่ายเข้ามาละ ใส่แล้ววับ ได้ติดเบ็ด ในตี้สุดจีวิตก็ต้องต๋ายโดยง่าย คนเฮาก็เช่นเดียวกั๋น ญาติโยม ปากบ่ดีเนี่ย ด่ากั๋นบางครั้ง คนตี้ฮับฟังถูกด่าถูกหยัง ถูกใส่โต้ษใส่ต๋า มันเกิดความคับแค้นขึ้นน่ะ นั่นก็จั่งมีเรื่องมีราวฆ่ากั๋นต๋าย ต๋ายเพราะปากนะ วาจ๋าผู้สุภาษิตเนี่ย มันก็ออกจากปากเฮาเนี่ย จะทำหื้อคนเฮาเนี่ยประสบผลสำเร็จ ก็อยู่ตี้ปากเฮาเนี่ย ได้รับความเจริญก้าวหน้าในชีวิตก็เพราะปากนั่นเนี่ย แต่ปากขี้จุขี้ล่าย มีเล่ห์มีเหลี่ยมนี่ บางคนนี่ปากม่วนจ๋าหวาน แต่ใจ๋ดำเนี่ย บางคนนี่ปากหวานก้นส้ม กำอู้นี่ ฟังแล้วนี่เถิงหูตูบก็มัน แต่มันบ่มาจากใจ๋ของมัน มันเป๋นคนขี้จุขี้หลอกขี้ลวง เจื้อถือก็บ่ได้นะ แล้วก็หาความเจริญไปหน้าตึงบ่ได้ ยุคปัจจุบันนี่ซ้ำร้าย ใจ๊สื่อใจ๊หยังหลอกลวงกั๋น แต่คนเฮาเนี่ยมันต๋ายเพราะความโลภ ญาติโยมตังหลาย ขนาดเปิ้นตกทอง เปิ้นว่าทองเก๊ มันก็ออกข่าวตลอด มันก็เจออยู่ เปิ้นมาหลอกมาลวงหยังก็เจอกั๋นอยู่ หมดเงินไปเป๋นปันเป๋นหมื่นเป๋นแสน บางท่านนี่เป๋นล้านล้านนะ เป๋นล้านขึ้นไปก็มี เพราะใดญาติโยมไปฟังกำอู้ของคนตี้มันอู้บ่จริง อู้บ่แต๊ มันตกเหยื่อหื้อเนาะ เหมือนป๋าในตี้สุดต๋ายเพราะกำอู้กำจ๋า เลยสูญเสียเงินไป ป๋าก็ต๋ายเพราะปากของมัน ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย ถ้ากำอู้กำจ๋าเนี่ย มันเป๋นวาจาสุภาษิต ก็สำเร็จได้ทุกสิ่งทุกอย่าง ในหน้าตี้ก๋านงาน ก๋านค้าก๋านขาย ก๋านทำหยังทุกสิ่งทุกอย่าง สำเร็จก้าวหน้าได้ แต่ถ้าวาจาเป๋นทุพพภาษิต อู้ออกไปนะโยม แม้แต่ชีวิตก็รักษาได้ยากนะ อันนี้ตุ๊เจ้าขอฝากกับญาติกับโยมลองนำไปกึ๊ดเน่อ นำไปกึ๊ด ปากดี คือปากบ่เหม็น ก็คือกำอู้กำจ๋านั้นเป๋นสุภาษิตตี้ดี บ่อู้ด่า บ่แจ้ง บ่หลอก บ่ลวง บ่ติฉินนินทาใผ บ่ว่ากล่าวหยังใผ เปิ้นว่าคนปากหอม ปากเป๋น อันนี้ตุ๊เจ้าวัดหนองตองก็ฝาก ลองนำไปกึ๊ดพิจารณาเน่อ ป้อออกแม่ออกญาติโยม พุทธมณฑลจังหวัดเจียงใหม่ตี้ดอยหล่อนั้น วันตี้ 15 นี่เปิ้นจะมีก๋านวางศิลาฤกษ์ สร้างพุทธเจดีย์นะ โดยแม่จันทร์ฟอง กิ่วแก้ว พร้อมกับคุณเชิดพงษ์ ลูกหลานเหลนทุกคนเป๋นเจ้าภาพ สร้างพุทธเจดีย์ พุทธคยานี่นะ ตี้พุทธมณฑล อำเภอดอยหล่อ จังหวัดเชียงใหม่ เปิ้นจะวางศิลาฤกษ์วันตี้ 15 เดือนมิถุนายน พุทธศักราช 2567 เวลาประมาณ 16 นาฬิกาหรือ 4 โมงเย็น ตุ๊เจ้าก็จะไปร่วมวางศิลาฤกษ์ เพราะคุณแม่กับคุณโยมเชิดพงษ์เนี่ย ไปสร้างพระเจดีย์ สร้างธาตุไว้ตี้วัดหนองตอง และหลายวัดนะ ฉะนั้นเปิ้นจะมีศรัทธา วันตี้ 15 เนี่ย จะไปวางแผ่นศิลาฤกษ์ในก๋านสร้างเจดีย์พุทธคยาขึ้น ณ ตี้พุทธมณฑล อำเภอดอยหล่อ จังหวัดเชียงใหม่ ญาติโยมอยู่แถวใก้ ก็ไปร่วมกั๋นนักๆ หลายๆ เน่อ ขอบใจ๋ต่อญาติต่อโยมทุกคนตี้ได้ร่วมบุญร่วมกุศลกั๋น วันนั้นอาตมาก็จะไปฮอมนะ ไปฮอมหื้อเปิ้นเนี่ย เอาละ วันนี้อู้จ๋าไปมาเนาะ ก่อนตี้จะหมดเวลานี่ วันตี้ 15 อย่างเดียวกั๋น กิ๋นข้าวงายก็ สาธุเจ้าวัดก๋างตุ้ง นิมนต์ไปเป๋นสงฆ์เจริญพุทธมนต์งานสรงน้ำพระธาตุตี้วัดก๋างตุ้งนะ อำเภอสันป่าตองนะ 9 โมง 9 โมงปลาย อายุ วัณโณ สุ หม่โอกาสหน้า เจริญพร